혹시 요즘 기침이 잦아지고 가래가 끼고 숨이 자주 차다고 느끼시나요? 단순한 노화 현상이라고 생각하셨나요? 사실 이런 증상들은 폐 건강이 약해지고 있다는 경고 신호일 수 있습니다. 특히 50대 이후에는 폐와 기관지가 예전 같지 않기 때문에 작은 감기에도 회복이 오래 걸리고 호흡기 질환이 쉽게 찾아옵니다. 그런데 놀랍게도 이 문제를 수백 년 전부터 해결해온 전통의 뿌리가 있습니다. 바로 도라지입니다. 도라지는 단순히 반찬거리가 아니라 우리 조상들이 호흡기와 폐 건강을 지키기 위해 애용한 천연 약재입니다. 오늘은 이 도라지가 왜 시니어 필수 건강식품인지, 그리고 안전하게 섭취하는 방법까지 알려드리겠습니다. 끝까지 보시면 기침, 가래호흡 곤란 같은 불편한 증상을 줄이고 폐 건강을 되살리는데 큰 도움이 될 것입니다. 도라지는 초롱꽃과 식물로 뿌리를 약재로 사용합니다. 옛 한의서 동의보감에서도 폐를 윤택하게 하고 기침과 가래를 가라앉히는 효능이 기록되어 있습니다. 특히 겨울철 호흡기 질환, 봄철 꽃가루 알레르기, 환절기 기침 예방에 탁월하다고 전해져 왔습니다. 도라지의 풍부한 사포닌은 기침과 가래를 줄이고 기관지를 부드럽게 합니다. 사포닌은 점액을 분해해 가래를 배출하는데 도움을 줍니다. 플라티코딘 D라는 성분은 폐와 기관지 염증을 완화하고 세균 바이러스 감염에 대한 저항력을 높여줍니다. 국내 연구에서도 도라지 추출물이 폐렴균 억제에 효과적이라는 결과가 보고된 바 있습니다. 또한 비타민C와 칼슘, 마그네슘이 풍부해 면역 체계를 튼튼히 하고 감염에 대한 방어력을 높여줍니다. 사포닌은 혈당 흡수를 완만하게 만들어 당뇨 환자의 혈당 관리에도 도움을 줄 수 있습니다. 시니어에게 도라지가 특히 좋은 이유는 첫째, 폐 기능 저하 예방입니다. 나이가 들수록 폐포와 기관지가 약해져서 산소 공급이 떨어지는데 도라지가 이를 보완합니다. 둘째, 감염 취약성 감소입니다. 노년층은 폐렴이나 독감에 걸리면 회복이 더디고 합병증이 생기기 쉬운데 도라지가 감염 저항력을 높여줍니다. 셋째, 천식기관지염 완화입니다. 알레르기성 기침이나 만성기관지염 환자에게 도움이 될 수 있습니다. 도라지차는 말린 도라지 10g을 물 1리터에 넣고 약불에서 30분 끓여 하루 두세 잔 마시면 좋습니다. 도라지청은 생도라지를 깨끗이 손질해 꿀이나 설탕에 재워 2-3개월 숙성시키면 기침이 날 때 한 스푼씩 먹을 수 있습니다. 또한 반찬으로 무침을 해 먹으면 사포닌을 꾸준히 섭취할 수 있습니다. 주의사항도 있습니다. 과다 섭취 시 위를 자극할 수 있으니 하루 20g 이하로 드세요. 위염이나 역류성 식도염 환자는 공복 섭취를 피하시고 항응고제를 복용 중인 분은 반드시 전문의와 상담 후 드시는 것이 좋습니다. 도라지는 단순한 나물 반찬이 아닙니다. 호흡기와 폐 건강, 면역력, 혈당 관리까지 돕는 시니어 맞춤 건강식품입니다. 특히 요즘 같은 환절기와 겨울철 기침과 가래가 잦은 분들에게 꼭 필요한 식품입니다. 오늘 알려드린 섭취 방법과 주의사항을 기억하시고 꾸준히 드셔서 건강한 폐와 기관지를 지켜내시길 바랍니다. 여러분의 건강이 곧 행복입니다. 영상이 도움이 되셨다면 좋아요와 구독 그리고 알림 설정까지 부탁드립니다. 다음에도 믿을 수 있는 건강 정보로 찾아뵙겠습니다. 감사합니다.